ހޮއެ، ޗާލު ކަމަނާ، 14 ވިލޭރޭގެ ހަނދެއް. މިއަދުގެ މަސައްކަތަކީ ފޫނެތްފަޔަށް ފެން ފުރުންތަ؟ ހަސަނާ މެދު އަޖައިބު ހީވޭ. ވެހޭއިރު ފެން ނަގާށޭ ބުނާ އަޑު ނާހަމުތަ؟ އަޖައިބު ހީވާންވީ މަށާ މެދުތަ؟ ވެހޭއިރު ފެން ނެގުމަކީ ވާރޭ ވެހޭއިރު ފެން ނެގުން އެކަންޏެއް ނޫނޭ. އެވަރުވެސް ކަތްދައަށް ނޭނގެނީތަ؟ ތޮނޑު ހަސަނާ ޖެހުނު މީދާހެން. ކުޑަކުޑަ މީހަކު މިހާރު ހާދަހާ މަށާ ވިއްދިގަނެގެން އުޅޭ ހިތްވެޔޭ ދޯ؟ ނާހަމުތަ ކުކުޅަށްވުރެ ބިސްދޮށި ނުވާށޭ ބުނާ އަޑު؟ ކޮންކަމެއް ކޮންކަމެއް؟ ކުޑަކުޑަ ހަސަނު ކަތްދަޔާ ވިއްދެނީއޭ؟ ނޭނގޭތަ ކުދިމިރު ކުޅިގަދަވާނެކަން؟ ބުނަން ހުސޭނާ، ބޭރުންދާ އޮޑިއަކަށް ނިވަލެއް ނޯންނާނެ. އެހެންވީމާ ދަލު ބޭރުން ނުޖެހި ހުރޭ. ބަލަ ކަތްދާ، ކަނބުރުގެއަކަށް ވަނިއްޔާ އަޅި ބުރާނެއްނު. ކަތްދަ މިތަނަށް ހަވަރު އެއްކުރަން ތިވަރަށް އަނގަތަޅާއިރު ކިހިނެއް ހުސޭނަށް ހައްޕު ކިޔައިގެން ހުރެވޭނީ؟ ހޫ! އަމާ، އަމާ، މިތިބަ ހަސަނާ ހުސޭނާ މަށާ ދިމާ ކުރަނީ. މަށާ ދިމާއަށް ވައްވައް ޖައްސަނީ. ކަތްދައްތާ އަޅާ ނުލާ، ވައްވައް ޖައްސާ ކުއްތާ ދަތެއް ނާޅާނެ. ކީކޭ؟ ދިމާ ކުރަނީއޭ؟ ބުނަން ހަސަނާ، ކަލޭގެ ބަފާގެ ގެއެއްކަމަކު މިގޭގެ އޮޅިއަކީ އަހަރެން. ހީކުރީތަ ކިތަންމެ ވަރަށް ކާޅުކެޔަސް ސޮކެއް ނުގޮވާނޭ؟ އޭ، ހިކިފަސްތާ ބަކަނުތަޅާ ހުރޭ. ހީކުރީ ގިނިތުން މީހާ ރަތްމަލަށް ބިރުގަންނާނޭ ބުނާހެން އަހަރެމެން ބިރުގަންވާލެވިދާނޭ. ބުނަން އަމާ، ތިޔަ ގޮވެނީ ސޮކެއް ނޫން. ތިޔަ އުޅެނީ ނުފިރުކެވެނީސް ދުވަން. ކީކޭ؟ ދުވާށޭ؟ ވާދަޔާ ދުވާށޭ؟ ބަލަ ދަލޭކާ، މަށެއް ނުކިޔަމޭ ކަލެޔަކަށް. ކަލޭ ތިޔަ ހިޔަންޏަށް މުޑި ނަގަނީ. ދަލޭކާއޭ؟ ހޫ، ތިމޭރުމުން ކަލޭ މަށާ ތިޔަ ދިމާކުރަނީ، މަށަކީ ކާކުކަން ކަލެޔަށް ނޭނގެނީތަ؟ މަގޭ އިއްޒަތާ، ކަރާމަތާ، ޖާހަތާ ނުދަންނަމުތަ؟ ކަނބުލޮ، ހާދަ މައްޗަކަށް ތިޔަ ދުއްވާލީ؟ ތިޔައީ ކަތިވަޅި ގެއްލި، މަރިޔަނބު ގެއްލި، ކޮށި ދަނޑުވެސް ގެއްލިފައި ހުރި ދޮންމަންމަގެ މަހާރާނީކަން އެންމެން ދަންނާނެ. ބުނަން ތަކުރާ، ތޮށަލި ތަކުރާ ޖެހުނު ވިގަނިހެން މަށާ ވިއްދިގަތަކަސް މަ ބިރެއް ނުގަންނާނެ. ފުރިފައި ހުރި އެއްޗެއް ގުޑުގުޑެއް ނާޅާނެކަން އެނގެންވާނެ. އެހެންވީމަ ތިފާޑަށް ދިމާކުރިޔަސް ވިނަފަތަކަށް އަރާ ރޯޅިއެކޭވެސް މަގޭ ހިތަކަށް ނާރާ. ޔާ ރައްބީ، ތަކުރު ދަލޭކައާ ދިމާކުރަނީއޭ؟ އަހަރެން ހަމަ ހައިރާން ވެއްޖެ. ތިޔަކަހަލަ ތެޔޮނާށި ކާޅު ގެންގޮސްފާ ތިބޭ މީހުން ބިންނަ ފެންނެއް ބޮޑެތި ކާށި ގަބޫލެއް ނުކުރެވޭނެ. އައްދެ، އެހެންވެދޯ ކަލޭ ނެގިގާ ގަޑަށް ބޮލިއަރައިގެން ތިޔަ އުޅެނީ. ތީ ހަމަ ސީދާ ފައްކެޑިއެއް. އަދި އެބަ އަނގަތަޅައެއްނު. ސަހަރޯއި، މިއަށް ކަމެއް. މަންމާ، ކިހިނެއް ވެގެން މިއުޅެނީ؟ ނަވެ ފަރުމައްޗަށް އެރީތަ؟ މިއުޅެނީ ކާސިމުގެ ދޮންބަފާގެ ދޮންނިއަނދުރެއްފަދަ ދަރިންތަކުގެ އަސްލު ރަހަ ދައްކާލައިގެން. އަޅާ ނުލާ، ކިތަންމެ ވަރަކަށް ދޮންކުރިޔަސް ދުނބުރިއެއް އަނބަކަށް ނުވާނެ. އެހެނޭ މި ބުނަނީ، އެމީހުން އުޅެނީ މިރިނުވެ ގޮބަޅި ކާށިވާން ވެގެން. މަގޭ އަމާ ދުނިޔޭގަ ހުރި ދުވަހު ނުކެވުނު ކާއްޓެއް ދެން ހުރިއޭ ކިޔާފަ މިއަދު ކެވޭނެތަ؟ ބުނަން ދަލޭކާ، ހިތުހުރި އެއްޗެއް ނުކިޔާތި. މިހާރު ތިޔަ ޖެހެވެނީ މަގޭ މަންމަގެ މަހާނަމައްޗަށް މަޑިއަށްކަން ހަނދާން ބަހައްޓާތި. އޭ ހަސަނާ، ހަމަޖެހިބަލަ. ރައްކާވެ ތިބިއްޔާ ދަތުރެއްނު. އަރާރުންނުވެ ތިބިއްޔާ ފަސޭހައެއްނޫންތަ؟ މަށަކު ނޫޅެމޭ އަރާރުންވާކަށް. މަށަކީ ކަލޭހެން ކަންވެ ނަންނުވިޔަސް ކަންނުވެ ނަންވާ މީހެއްނޫން. ކިހާ ރަނގަޅު. އަދިވެސް ކަންނުވެ ނަންވަނީ އަހަރެމެންތަ؟ އެހެން ނޫނަސް ފުޅަށްބުޑުން ދަންޏާ ހަސަނަށް ހީވާނީ އަބަދުވެސް ކެޔޮގަނޑު ކަނޑާލާފާނެހެން. އެންމެ ފަހުން ބިތުފަންގި ނަގާއިރު ކެޔޮ ކޭވަރުވެސް އޮންނާނީ އެނގިފަ. ކަތްދައްތަ ދައްކާ ވާހަކަ. ދައްތާއޭ؟ މަށަކީ ކަލޭގެ ދައްތަ؟ ކަލޭގެ މިހާރު ހިޔަދޮޅި ސަހަރު ވެފައިވާ ގުނބޯލެއް. ދެނޯ؟ ކީއްވެތަ ދެއްސަ ތިން ހިޔައެއް ނުބުނީ ދޯ ދަލޭކާ؟ މަށަށް ދޯއެއްލާނެ ކަމެއް ނެތް. މަށަކު ނޫޅެން ކަލޭ ދޭހާ ދޯއަކަށް އައްދޮ ކިޔުއްވާކަށް. އެ ކަމެއް ނޭނގެ. ހަމަ ކަމެއް ކޮށްލާ ދޭއިރަށް އުޅޭނެ ހަކުރު ދޭތީ ބޮޑުބޭބެ ވެގެން. ކިހާ ބޮޑުވެއްޖެ ކަމެއް މީ؟ މުޅި އޮޑީގާ ހަސަނުގެ ދެފަޔޭ ބުނާހެން މުޅި މި ގޭތެރޭގާ ދޮންބަފާގެ ދަރިންތައް. އޭ، މަގޭ ބައްޕަޔާ ނުބެހޭތި. ތިޔަހެން އުޅެންޏާ ބަޑިތަކުރު ވިހޭރޭ އަލަފަތް ގެނައިހެން މިތަނަށް މަގޭ އާއިލާ ގެނެސް އަޅާލަފާނަން. ކީއްތަ ވާނީ؟ ގެނެސްބަލަ. ވަޅުކައްޓަފުޅި ދާންޏަކަށް ނުސިހޭނެ. ހައުދަހާ، ހައުދަހާ ކާންދޭ އަތުގަ ދަތްއެޅޭހެން އެބަ ހީވޭ. ބައްޕާ، އެމީހުން ކަޅިފުށި ކަލޭގެ ޖެހި ކޮކަޑިއަށް ހެދީ. އަޅުގަނޑު ބުނީ ވިދާހާ އެއްޗަކީ ރަނެއް ނޫނޭ. އަޅުގަނޑު ވެސް ބުނީ ކޮނޑު އޮތް ފުރޯ ވަލުން ހޯދަން ނޫޅޭށޭ. އަޅުގަނޑު ބުނީ އެކަކުންޏެއް ހަރުކޮންނަން ވާނީ އެކަކުންޏެއްގެ ވަރުންނޭ. ދޮންޕާ، ނުރޯދަރިއަކަށް ކިރެއް ނުލިބޭނޭ ބުނާތީ ހައްގު ހޯދަން ވަކާލާތު ކުރެވުނީ. އަހިވަކާ ޖެހި އަހިވަށް ފާވާހެން ދަލޭކަވެސް މިފަހަރު އެ ހަދަނީ ދޮގު. އެމީހުން އުޅުނީ ކުޅަނދުރު ހަތަޔަށް އޮއްގާ އުކައިގެން އުޅޭހެން. ތަޅާ ނުގަތީ ހަމަ ކިރިޔާ. ކީކޭ؟ ތަޅާގަތިއްޔޭ؟ އެއީ ތެދެއްތަ ދޮންދީދީ؟ އެކުދިންނަށް އެ ވާގޮތަކީ، އެކުދިންގެ މަސްގަނޑު ވަކަރުގެ، އެކަމަކު ހިތް ސިދުރަތުލް މުންތަހާގަ. ދެން އަހައްމާދީވެސް އަހަރެންވެސް ތިމާގެ ދަރި ތިމާއަށް ދޮންފުތުވީމަ ހުންނާނީ ރަނގަޅަށް. އެޔޯ، އަލަގަހުން ކެޔޮނިރެއް ނުފަޅާނެ ބުނާ އުސޫލުން އެކުދިންގެ ސިފަޔަކީ އަހަރެމެންގެ ފުށުން ވާރުތަ ސިފައެއް ކަމަށް ނިންމަންވީތަ؟ ނުވާނެ ކަމެއް. ތިނޫން ގޮތެއް އޮންނަންވާނެ. އަހަރެންގެ ދަރިން ތަރުބިޔަތު ކޮށްފަ ތިބޭނީ ކަތި ބިންގަލެއްގައެއް ނޫން. ދެން ތިބުނީ މަގޭ ދަރިންނަކީ ވަލު ޖަނަވާރުންނޭތަ؟ ބައްޕާ، ދޮންމަންމަ އެ އުޅުއްވަނީ ވަގުންގެ ފޮށި ބާރަށް ވަންނަވަން. ދެން ހަސަނޯ؟ އަސްތާ ހަސަނޭތޯ؟ ހަސަނަކީ މި އަރާރުންގަނޑުގެ މޭސްތިރި. އެއީ ތެދެއް. ކިހާ ރަނގަޅު. އޭރުވެސް އެނގޭ އެރިގެން މި އުޅެވެނީ ބަސް ނުވިކޭ އޮޑީގެ ދިރުނބާކޮޅަށްކަން. މަގޭ ކުރިމަތީގަ ހަސަނެކޭ، ހުސޭނެކޭ، ކައްދައެކޭ، ދަލޭކައެކޭ، މިހެން ގޮސް ހުރިހާ މީހުންވެސް ވާނެ ހަމަހަމަ. ތަފާތެއް ނެތް. މަށަށް އެނގޭ ކަމަކީ މިތަނުގަ މީދޫ މީހެއް ނެތްކަން. މުޅިންވެސް ތިބީ ބަނޑިދޫ މީހުންކަން. އެހެންވެ ދޯ މީދަލަކަށް ދުވަހެއް އައިސްގެން މި އުޅެނީ. އެ ދުވަސް އެކަންޗަށްވެސް އަންނާނެއްނު. ތިޔައީ ހަމަ ވާނެ ގޮތް. ރުހުމުގެ ލޮލަކަށް އައިބެއް ނުފެންނާނެ. ބުނެބަލަ، އެކަކުވެސް ތަޅާގަތްތަ؟ ނޫނޭ، އެކަމަކު ހީވީ ގޭތެރެއަށް ދުންޖުލާ ލާގަނެގެން އުޅުނުހެން. އެހެންވިއްޔާ ނުބީހެންޏާ ކަނޑާ ހަމައެއްނު. ކާކުތަ މިކަން ފެށީ؟ މިކަން މި ދިޔައީ ލޮނުގޮއްޔެ ތަރުތީބުން. ކިހާ ރަނގަޅު. ކަނދިކަމަނާގެ މަސްތެލުލުމުންނޭ ބުނެލިނަމަ މާ ރަނގަޅެއްނު. ބައްޕާ، އަތުހޭކެންޏާ ދަތުހޭކޭ ބުނެއެއްނު. ދޮންޕާ، ބެޔަސް ނުބެޔަސް ނަންވާނީ ހައިވަކަރު އޮޑި. އަޅާ ނުލާ، އަބަދުވެސް ލައްގާނީ ލައްގާ ހުރަޔަށް. ހުއްޓާލާ، ފުދިއްޖެ. ތިޔަހެން ކަންފަތްދޮށުގަ ބޮލިރަވައެއްހެން އަނގަތެޅީމަ ނަވަށްކުރާ ބާރު އިނގޭތަ؟ އަނބިރީތީ ހެވިއްޔާ، ވަޅިރީތީ ތޫނިއްޔާ، އެނގިދާނެތާ ދޮންބައްޕަ ހައްދަވާ ގޮތެއް. ހަނދާން ކުރާތި، ގެއްލިއްޖެ އަނބުރަކީ އަނބުރާ ލިބޭނެ އެއްޗެއް ނޫން. ހަސަނު އުޅުނީ އަޑުގަދަކޮށްގެން ރުއްގިނަ ކުރަން. އަޑެއް ކިޔާފިއްޔާ ރެދެއްލާނޭ ބުނާހެން ޒުވާބު ފެށުނީ. ހުރިހާ ކުދިން ވެސް އަޑުއަހާ. ހަތަރު ވިނަ ހިއްޕޭނީ ވަލުގަ. މަށަށް ބުނެވޭނެ އެކުވެރިވާށޭ، އެއްގަލަށް އަރާށޭ. އެކުވެރިކަމަކީ ގަދަފަދަ ބާރެއް. ވަކިވެގަތުމަކީ ނިކަމެތިކަމެއް. އަޅުގަނޑުމެން ރުޅިއެއް ނޫން. އެހެންނޫނަސް ގެރިއަށް އޮއްގާ އުކާނީ ތޯޅުވާ ކުދިންނެއްނު. ދޯ ކައްދާ؟ ދޯ.